오늘날 AI가 용접 경로를 자동 생성하고 로봇이 정밀 용접을 수행하는 시대에서 접합부의 강도와 수명은 여전히 용접부의 설계와 공정 제어에 달려 있습니다. 용접 기술사는 금속 재료의 특성, 연료 영향, 잔류 응력 등을 종합적으로 고려해 구조물의 안전성과 생산성을 확보하는 전문가입니다. 용접 기술사는 AI 기반 제조 환경에서도 눈에 보이지 않는 결정적 연결부를 책임지는 프로페셔널 엔지니어입니다.